錦鯉の飼い方もここ30年ぐらいの間に大きな変化がありまして、30年前は外の野池で上がった鯉、それの勝負のような品評会だったんですが、今は潜水池で1年2年じっくり飼ってみたいな形で、飼い方もいろいろな方たちが工夫されて、いろんな飼い方があると思います。私どもも以前から、品評会に出品する鯉の飼育には力を入れておりますが、年々その皆さんの飼育も上達してきますので、今大変苦労しております。根據吉田社長所講，品評一條錦鯉，首先係睇佢嘅體型，然之後游泳嘅姿勢，再睇下佢嘅尾巴夠唔夠粗，再落嚟呢，就係睇佢嘅質地，即係指魚鱗同埋魚身嘅光澤，最後就會睇佢嘅花紋啦。了解完點樣品評錦鯉，吉田社長就帶我哋去咗錦鯉愛好者必會去嘅地方。Hello， 大家好！嚟到日本新潟睇魚，點可以唔嚟大日漁場啊？佢哋最出名嘅就係昭和同埋紅白嘅魚，快啲去睇下啦！吉田社長而家有2個門市，分別係響栃木縣同埋神奈川縣，主打咧銷售錦鯉同埋平常嘅商品嘅。而新潟店咧就批發形式嘅，專為呢個商家而設。新潟呢個漁場從生產開始計起，到而家已經第7年，而佢嘅銷售期咧一般為呢個10月嘅後半，去到第2年嘅5月。雖然暫時未有拍賣會，但係佢哋嘅網站不定期都會有銷售會。1連3集嘅錦鯉之最就嚟到呢度啦。有機會再見，拜拜。